เจิญฮับชมฮับฟังได้แล้วเจ้า มาฟังน้องซอเรื่องปู่ลืมศีล บ่ใค่ฮู้คิงลืมแล้วอี่ปู่ กุมก้ากิ๋นกิ๋นอยู่อยู่ บ่ฮู้จักศีลจักธรรม ตึงบ่ยอมไปวาไปวัด มาห่วงแต่สมบัติหลักฐาน อี่ปู่แก่ไปตึงวัน เนื้อหนังเหมือนลางูเห่า วันศีลเปิ้นจวนไปวัด ยากเหมือนเปิ้นจักหางเต้า กันเปิ้นจวนไปกิ๋นเหล้า อี่ปู่ก็งอกหัวเนียน เปิ้นอู้เรื่องเหล้าเรื่องลาบ ฟังเตรียมถ้วยถาด มีดเขียงดอนไผ่ข้าวตอง เสลียมอยู่ไหนก็ตึงฮู้ตี้ บ่เกยนับถือตั๋วพระ บ่ฮู้จักอริยสัจสี่ ฮู้ก้าเยียะเพียงหัวดี วันนี้กิ๋นหยังมาลำ เปิ้นจวนไปใส่ขันแก้ว ก็มาเดือดเจ็บแอวเจ็บหลัง จวนไปไล่กวางไล่ฟาน เอาหมาตวยก้นเป๋นหมู่ ไล่ล่าฆ่ากวางยิงฟาน บ่กั๋วบาปกรรมเลยปู่ คนเฒ่ากิ๋นเหล้าเจ้าชู้ ชอบอู้อวดใหญ่คุยโว้ เปิ้นจวนไปนั่งฟังธรรมซ้ำเอกขนังโมโห เปิ้นจวนไปเล่นไฮโล ปิ๊กบ้านตี 3 ตี 4 ฮู้ก้าปอกแดง ไพ่จอน ไพ่ 21 ปฐมดัมมี่ หน้าดำเหมือนแลนโดนจี้ บ่ฮู้ธรรมะธรรมโม สุดแต่กำไหว้พระเจ้า ตึงบ่ได้อิติปิโส สวากขาโต สุปฏิปันโน กับเปิ้น โลภะ โทสะ โมหะ ความโลภโกรธหลงใจ๋เซิ่ง ศีลธรรมเอาเป๋นตี้เปิ้ง ถือศีลนั่งภาวนา คนเฮานับถือศีลแปดก็ตี้จะแตก สังขารอกุศลธรรมา จะเป๋นตี้จั้งตี้เปิ้ง สมบัติเข้าของเงินทอง บ่ใจ้ของเฮา มันเป๋นของเปิ้น เวลาปู่ต๋ายลูกหลาน จะเยิ้งเอาเป๋นของใผของมัน อันตี้อี่ปู่จะได้บุญกิ๋นบุญตาน บาปกรรมตี้จะเป๋นเงาติดต๋ามนั้นก็คือบุญกับบาป แม่นละเจ้า มันจะติดต๋ามเฮาไปตลอด เจ้า ขอหื้อหมั่นกิ๋นหมั่นตาน แป๋งใจ๋หื้อใสสะอาด ขอหื้อเว้นจี๋ เว้นจากหนตางไปสู่อบาย สังขารชรา แก่เฒ่าจะเข้าหาตี้ความต๋าย หื้อปู่หมั่นกิ๋นตานไป อย่าได้อยู่ดายปางเป่า อี่ปู่จะหลับจะนอน หื้อกึ๊ดเถิงตังพระเจ้า กันว่าแจ้งมาเมื่อเจ๊า หื้อใส่แผวเข้าปู๋จา ยามเมื่อไปวาไปวัด ข้าวตอกดอกไม้บ่ต้องเซาะหา เพราะลูกหลานจะตกแต่งดาบุปผามาลาไปส่ง ยามเมื่อนอนวัด นอนว่าไปกึ๊ดหาป่าหานาหาต้ง ไปกึ๊ดหาในหาเลนก้างโก้ง มันจะผิดศีลผิดธรรม ยามเมื่อไปวาไปวัด อย่าได้แจ้งลูกแจ้งหลาน มันจะเป๋นบาปเป๋นกรรม จะผิดศีลธรรมโตยต่อ ผมหัวเป๋นสองสามสี ไปโดนสาวจี ปอกลอกเปิ้นว่าเหือล่ม เมื่อจอดต๋าบอดเมื่อเฒ่าชรา อี่ปู่ลืมน้ำพริกถ้วยเก่า ลืมกำฟู่เก๊าเกยจ๋า ได้เต่าแล้วก็ลืมหมา ได้ป๋าแล้วลืมเบ็ดก่อ เหมือนเต่าเฒ่านอนเฝ้าดอกบัว งอกปอเต็มหัวซ่อนบ่อน ละเมียไปเอาละอ่อนก็มอกนอนผ่อทีวี ปะผ้าตวบไก่แจ้ง ปะจิ๊นแห้งเคี้ยวปอบ่มี เดี๋ยวเขาจะปกครัวหนี ละปู่ไปโจดผัวใหม่ อบายมุขเข้ามาครอบงำ หื้อปู่ระวังเอาไว้ จะได้กอดเข่านั่งไห้ จะต๋ายย้อนหมู่แม่ญิง ตัณหามันอันตราย ทำหื้ออี่ปู่ลืมศีล กว่าอี่ปู่จะมาฮู้คิงตี้ดินปอเสี้ยงหลายฮ้อ เปื้อจะฮู้คิงก็บ่เหลือหยังสักอย่างละต้า แม่นละเจ้า อี่ปู่ก้อยกึ๊ดก้อยแยง ต๋อนบ่มีแฮงยกจ๊อน จะได้เปิ้งปี้เปิ้งน้อง เขาจะเล่าขวัญนินทา ต๋อนเฮาเจ็บเป๋นเมื่อยไข้ แล้วใผจะมาฮักษา สังขารลูกหนังโรยรา จะได้ลดละความชั่ว ความชั่วมันเกิดกับก๋าย หื้ออี่ปู่จะได้ไปมั่ว ก๋ายทุจริตผิดชั่ว มันจั้งผิดศีลปานา เข่นฆ่าหมู่สัตว์น้อยใหญ่ ตึงบ่ว่าเป็ดไก่หมูหมา ผิดแผวขออทินนา เพราะว่าไปลักของต้าน กาเมสุมิจฉาก็ย้อนก๋ายา ทั้งนั้นอี่ปู่บ่เดียม บ่พลาดประพฤติผิดชั่ว ในก๋ามระวังได้ขาย เข้าเจื้อเพราะไปเอาเมีย รุ่นหลานจะพิจารณา สังขารบ่นานจะเข้าป่าเห้ว ประพฤติชั่วนั้นด้วยวาจา เพราะว่ามุสาคดเลี้ยว ขออย่า ย ได้จุได้เบี้ยว ชอบอู้ปิ้นปอก หลอกลวง ชอบด่าว่าหมู่ลูกหลาน เอ๊ะ ขะนังอู้รบกวน ชอบอู้แต่กำเรรวน อู้กำลามกกำหยาบ ระวังนะหมอ หัวใจ๋อี่ปู้จะไป โลภมากจิตปองร้าย พยาบาทคิดชั่วบ่เกย ทำดีบ่ฮู้ศีลธรรม พระเจ้าใจ๋เศร้าเหมือนเพศ เหมือนผี จีนบ่เน่าหนอนตึงบ่ขี้ กำบ่มีใผตึงบ่ว่า เฮาได้ซอเรื่องปู้ลืมศีลกว่าปี้น้องจายหญิง เปิ้นว่า 10 นิ้วจะขอสุมา ปี้น้องศรัทธาคนฟัง เพราะเฮาเกิดเป๋นมนุษย์ คนเฮากะถือปุ๊ดเหมือนกั๋น เพราะมีพระพุทธ พระธรรม พระสังฆ์ หื้อป๊นจากบาปกรรมตางโลก เปิ้นว่าแก้วเจ้าตังสามหมดใสดีงาม ล้ำเลิศแก้วนี้ตึงดี ประเสริฐยิ่งกว่ากาบแก้วใดๆ เฮาว่าพลอยว่าเพชร ก้อนบ่เจ็ดมันตึงบ่ใส บ่เต้าแก้วรัตนตรัยดวงนี้ซ้ำใสล้ำยิ่ง เดี๋ยวเฮาจะเปลี่ยนทำนองเป๋นทำนองเงี้ยวเน่อเจ้า ใผใค่ฟ้อนก็ลุกมาฟ้อนตวยกั๋นได้นะเจ้า จ้างซอหัดใหม่ มันใก้หัดขัน จื้อเสียงบ่ปอดัง ประสบก๋ารณ์ยังน้อย ขอซอก็จะซอ ขอจ้อยก็จะจ้อย ป้อหนานป้อน้อย ขอจะไปว่าหยัง 10 นิ้วขอกราบวิงวอน น้องเกสรซอบ่ม่วนบ่งาน นั้นเจ้าแม่นั้นเสียงก็บ่ดัง ซอบ่เข้าปี่ 10 นิ้วขอกราบวิงวอน น้องเกสรมาซอตี้นี่ เสียงบ่ดังซอบ่เข้าปี่ ขอน้องปี้อภัยยกโต้ษ แต่ก้าขอขอบพระคุณตี้ท่านเมตต๋า วันหน้าได้มาจะเอาม่วนเหลือเก่า จ้างซอน้องใหม่ จื้อเสียงบ่ดัง อี่น้องพรพันธ์ จ้างซอเมืองเป้า มาซอเอาใจ๋คนหนุ่มคนเฒ่า ปี้น้องบ้านเฮาไปเล่าหน้าจากขวัญ ซอบ่เข้าปี่เสียงบ่ปอดัง หน้าบ่ปองาม แต่น้องกิ๋นข้าวลำนั้น ท่านนั้นจื้อน้องพรพันธ์ จ้างซอเจียงใหม่ บ้านเจ้าอยู่หนองคก ตกหลายหนองปิด ตะตี้ดอยวิด ติดดอยป่าใน ซอบ่ปอม่วน ใผจะไปไล่ ถ้าซอถูกใจ๋ขอสตางค์ 20 บาท แหมกำจะเอาซื้อข้าวสุก จะเอาซื้อข้าวสาร จะเอาซื้อผักหวาน ไปแก๋งวันพูก ป้อก็บ่ต๋าย แม่ก็บ่ต๋าย มาละลูกสายใจ๋ ได้เป๋นกำพร้า ว่า สนาดวงจะต๋าของข้า ผ่อไปตางหน้ามีก้าฟ้าเมฆฝน แม่ก็ตุ๊กข์บ่สมาหนีจาก แสนตี้ลำบากอยู่แต่แม่สองคน นั้นเจ้าแม่นั้นปอเอ็นดูสงสาร เกสรเมืองแป้ เหมือนถูกโดนตัดแขนตัดขา มีปัญหาใผจะมาจ้วยแก้ ตึงวันอยู่สองคนกับแม่ เอ็นดูแต๊แต๊ ยากกั๋นอย่างฟ้าผ่า ขอบพระคุณเจ้า แหมกำก้ารถก้าบ้าน ก้าหนี้เก่าหนี้หลัง ก้าประกั๋นก้าเทอมของลูก สตางค์ป้อเลี้ยงหื้อตึงบ่ซื้อข้าวหนม จะเอาเป๋นขวัญถุงปิ๊กบ้านวันนี้ บ่ใจ้พรพรรณจะมาสับปะลี พรพรรณน้องนี้มาดีอกดีใจ๋ เฮาเป๋นจ้างซอความฮู้มอกห่างเต้า บ่ใจ้จะเล่าขวัญตั๋วเก่านอนาย นายเจ้าแม่นาย อยู่บ้านเลี้ยงควายยังบ่ได้สักบาท แม่นละเจ้า ขอยกมือไหว้ ขอไปมือสา ป้อเลี้ยงเอามาปันหื้อหลายบาท สตางค์ใบนี้ตึงบ่เอาจ่ายกาด จะเก็บไปฝากไว้กิ๋นขี้ดอก แต่นอต้านเอามาปั๋น ยังบ่ตันได้ขอ ของขวัญจ้างซอรุ่นน้อยฝึกใหม่ 10 บาทก็ปอใจ๋ 20 บาทก็ปอใจ๋ แต่ว่างมหอยขายมันยังบ่ได้เต้านี้ ป้อเลี้ยงเอามาปั๋นหื้อเกสรน้องนี้ น้องจะขอไว้สุดศอกสุดแขน เป๋นจ้างซอไม้ก๋ำลังไต่อันดับ ความฮู้บ่นักก้าตั๋วบ่แปง แหนงเจ้าปี้แหนง บ่ใจ้ใบแดง ตี๋นมือปอสั่น เป๋นจ้างซอน้อย บ่มีก้าตั๋ว บ่มีก้าหัว รางวัลก้าจ้าง มันบ่จ้างใจ๊หัว ก็มอกบัวตายน้ำ อาศัยหน้าด้านล้นตวยคนเปิ้น กำลูนขอยกมือไหว้ เจ้าใหญ่นายขุน ตี้ต้านใจ๋บุญจุกสตางค์มายื่น ไปหากิ๋นตังอื่นความฮู้ก็บ่ปอ มาหากิ๋นตังซอ เจ็บคอเจ้นละ โอ้ย เป๋นดีเอ็นดูต้า เจ้า ตระกูลเฮาบ่เลิก เปิ้นเลยฝึกฮับจ้าง รายได้ก็ต่ำ มิดชวดจวดเคิน หากิ๋นตังซอ บ่ใค่ปอเสี่ยงต้อง จ้วยแม่เลี้ยงน้องหาเงินก้าเทอม เนิมเจ้าแม่เนิม เฮียนซอยังบ่เมิน ก้าตั๋วบ่เถิงหมื่น มาหารายได้ไปเสริมครอบครัว ปูหลายตั๋วมันอยู่ฮู้ตื่น น้องก็ซ้ำหลาย อยู่บ่ได้ลุ่มลุ่ม บ่มีเงินทุนทำสวนเกษตร ต๋าก่อนหากิ๋นตังซอ ความฮู้บ่ปอแน่นอน มอกอาศัยข้าวตอน กิ๋นตวยเจ้าภาพ เก้าตุ๊กข์สิบยาก หื้อมีฮากมีงูน หื้อมีเงินหมุน ลงทุนสักล้าน มีอยู่มีกิ๋น มีตี้ดินตี้บ้าน มีเงินมีงานประกอบก๋านก๊าขาย เลี้ยงหมูตั๋วใหญ่ เลี้ยงไก่ปันอู ขยันต่อสู้จะไปอยู่บ่ได้ นายต้านนายจะไปหลับลุกขวาย กิ๋นข้าวงายแล้วแอ่ว กำใผกั๋วตุ๊ก เอาแฮงตุ๊บแฮงตำ หมั่นเยียะหมั่นทำ จะมีเงินคำกำแก้ว ถ้าใผใค่เมาหื้อกิ๋นเหล้าแต๊วแต๊ว เมาได้ตี้แล้วจะไปแซวคนอื่น หน่อนาย ถ้าใค่มีทรัพย์จะไปหลับลุกขวาย ถ้าใค่สบายไปกิ๋นง่ายจ่ายโอน ใผปันรางวัลหื้อได้แก้วได้แหวน ขอหื้อได้คำแดงเต้าหน่วยบ่เปล่า ร างวัลตี้ปั๋นหื้อผ่อนผันข้าเจ้า น้องจะเก็บเอาเป๋นทุนก๋านศึกษา ขอหื้อทุกท่านอยู่ดีมีสุข ป๊นจากตุ๊กข์ต่างๆ นานา นาท่านนา ไปวัดไปวา บ่หื้อเจ็บหัวเข่า ขอหื้อถูกเลข ขอหื้อถูกหวย ขอหื้อร่ำรวย มีของมีเข้า ปั๋นทุนก๋านศึกษา หื้อผ่อนผันข้าเจ้า จะได้แบ่งเบาภาระป้อแม่ แหมกำโฮงเฮียนปิดเทอม มาฮับจ้างนั่งผาม มาเซาะสตางค์ เป๋นก้าเทอมตั๋วเก่า ปั๋นเต๊อะ ปั๋นเต๊อะ ใผไปแป๋งหน้าหมอง พระเวสสันดร ต้านยังตานแผวจาง ตานลูกตานเมีย ตานจองตานบ้าน ตานม้าตานจ๊าง เพื่อเป๋นก๋านกุศล งานจะสำเร็จอยู่ตี้ความสามัคคี มีงานนึ่งตี้จ้วยกั๋นหลายคน นายต้านนาย ไปเซาะตี้ไหนมันยังบ่ม่วนเต้า แจ่มใส ดีตึงจิตใจ๋ บ่าโศกบ่าเศร้า ดีตึงป้อหลวง ตึงแม่หลวงตุ๊เจ้า คนแก่คนเฒ่า และละอ่อนหนุ่มๆ แหมกำเซาะหาขี้เหล้า คนเดียวก็บ่หัน วัดก็งาม อารามก็ใหญ่ วางเลง ขอเสียงปรบมือเป๋นก๋ำลังใจ๋หื้อจ้างซอน้อยตวยเน่อเจ้า